สุดยอดวงการหมอลำต้องสั่นสะเทือน เพราะมื้อนี้ได้เกิดแบรนด์น้องใหม่ ชื่อว่าฮักแพงแบรนด์ มื้อนี้ไลฟ์สดทุบสถิติอีกแล้ว กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ ขอทักทายสบายดี กราบทักทาย FC ของน้องฮักแพง FC ของสาวน้อยลำเพลินโชว์ FC เจบ่าวลาวทั้งสองฝั่งโขง มาพบมาพ้อกับเจบ่าวลาวคลิปนี้ มาช่วงค่ำๆมืดๆ เอาอยากจะเดิกแหน่จักหน่อยหนึ่ง แต่ว่าปัจจุบันนี้ความม่วน ความมัน ความบันเทิงกำลังก้าวเข้ามาสู่แห่งวงการหมอลำ และสาวน้อยเพชรบ้านแพง นอกจากจะมีอุ๋งอิ๋งแบรนด์ หรือว่ารัตนาพรแบรนด์ ปัจจุบันนี้คือได้เกิดแบรนด์น้องใหม่ขึ้นมาก็คือฮักแพงแบรนด์เป็นที่เรียบร้อย ถึงว่าแบรนด์น้องใหม่นี่อาจจะบ่มีคนฮู้มากหน้าหลายตา แต่ข้อยเชื่อว่าการที่กำลังกำเนิดก่อเกิดแบรนด์ตัวนี้ ซึ่งเกิดขึ้นมาจากน้ำมือน้ำพักน้ำแรงของน้องฮักแพง และของเพื่อนๆของเพิ่นอยู่ในกลุ่มของมดคันไฟ ท่านผู้ชม อนาคตต่อไปข้อยคิดว่าน่าจะจัดตั้งเป็นกลุ่มไลฟ์สด และจัดตั้งกลุ่มปิดไลฟ์สดเฉพาะกลุ่มของฮักแพงแบรนด์ กลุ่มของมดคันไฟ ข้อยเชื่อว่าอนาคตมันเป็นไปได้ ท่านผู้ชมทุกคนว่ามันเป็นไปได้หรือบ่ ต้องขอท้าวความก่อนเนาะ แก๊งนี่มันเกิดขึ้นมาได้จั่งใดท่านผู้ชม ที่ผ่านมานี่นะ น้องฮักแพงพยายามผลักดันสร้างตัวตน สร้างฐานะของตนเอง ให้มันอยู่ในโซเชียล ให้มันอยู่ในโลก ปัจจุบันนี้คือโลกโซเชียล ทุกมื้อนี้คันไผบ่มีกระแส ผู้ใดตกออกจากวงจรกระแสของคำว่าโซเชียล คนนั้นก็จะบ่โด่งบ่ดัง หลังจากที่น้องฮักแพงหลุดพ้นออกจากวงเวียงดราม่าเนาะ กลุ่มของน้องฮักแพงก็จัดตั้งกันขึ้นมา ก็คือว่าแหละ ภาษาสุภาษิตเขาว่า โฮมกันเฮาอยู่ แยกหมู่เฮาตาย คำนี้นี่น้องฮักแพงเอามาใช้ ถือว่าสุดยอดหลาย ที่ผ่านมานี่เขาเจ้าแยกกันอยู่กระแจกกระจาย ไผก็ว่าไผเด่น ไผก็ว่าตัวเองดัง ในเมื่อนั้นบัดเจอดราม่ามาตัวเองก็รับบ่ไหว บ่มีเวลาที่จะไปผลักดัน บ่มีเวลาที่จะไปสู้ชนกับดราม่า แล้วก็บ่มีเวลาพัฒนาตนเอง ปัจจุบันนี้น้องฮักแพงเป็นตัวตั้งตัวตี เก็บเอาหมู่คู่พรรคพวกที่ยังบ่ทันมีชื่อเสียง เอามาโฮมใส่กัน และจัดตั้งขึ้นมาชื่อว่ากลุ่มมดคันไฟ กลุ่มมดคันไฟนี่เฮาได้ยินมาแล้วแหละ ถ้าไผติดตามสาวน้อยลำเพลินโชว์ได้ยินมาหลายเดือนเติบแล้ว จนมากระทั่งมื้อนี้มาเปลี่ยนชื่อจากการไลฟ์สดของกลุ่มมดคันไฟ มาตั้งชื่อว่า อันน่า ฮักแพงแบรนด์ ท่านผู้ชม ฮักแพงแบรนด์ ตั้งขึ้นมานี่ก็โอเคอยู่ได๋ เพราะกลุ่มมดคันไฟนี่เริ่มมีชื่อเสียงแล้ว เฮาเบิ่งจากตัวใด เฮาเอาตัวใดมาพิสูจน์ จึงว่าเขามีชื่อเสียง จากเมื่อก่อนไลฟ์สดน่ะ ถ้าทะลุ 1,000 คนชมน่ะ ก็ถือดีอกดีใจแล้ว พากันเป็นกระแสฮือฮาตอนช่วงนั้นสมัยแต่กี้ท่านผู้ชม แล้วก็มีการพัฒนามา 1,000 ปลาย ขึ้นมานิดๆ ต่อมาทะลุ 2,000 และครั้งล่าสุดนี่ทะลุ 3,100 ทะลุ 3,100 กว่า 200 นี่แหละ แล้วมามื้อนี้ครั้งล่าสุด ปัจจุบันนี้ไลฟ์สดยังบ่ทันจบซ้ำบ่ ทะลุมา 3,600 กว่าคนชม เผลอๆนะ คาดหมายเขาแม่น 19 โมง ฮอด 23 โมง ปัจจุบันนี้ยังบ่ทันฮอด 23 โมง เผลอๆกว่าสิฮอด 23 โมงนี่ทะลุ 4,000 คนชมไปแล้ว อันนี้ก็คือว่ามากผล คือผลสำเร็จ โดยที่บ่มีผู้ใดมาประคับประคอง จะมีก็จะมีแต่พ่อฮักน้องฮักแพง ผู้ที่เป็นตัวตั้งตัวตี ผู้ที่คอยประคับประคอง ผู้ที่เป็นเกราะกำบังให้น้องฮักแพงตอนช่วงน้องฮักแพงเจอดราม่า นั่นก็คือบ่าวตุ้ยเนาะ มื้อนี้คือว่าเห็นบ่าวตุ้ยแวบๆ ไปเป็นผู้คุมอยู่เบื้องหลังให้ เพราะว่าบ่าวตุ้ยนี่ก็เป็นผู้หนึ่งที่มีความสามารถปราศจากบ่ได้ ในเมื่อก่อน YouTube ผู้ที่ประสบผลสำเร็จก็มีแต่บอสโจ อันดับสองมาก็มีแต่บ่าวตุ้ย ที่ว่าช่อง YouTube ค่อนข้างว่าเป็นตัวตั้งตัวตีอยู่วงสาวน้อยเพชรบ้านแพง ถือว่าลาวบ่เป็นสองรองไผได้นอกจากบอสโจ ปัจจุบันนี้บ่าวตุ้ยกับ เพราะการใช้สูสีกันไปสูสีกันมาเด้ท่านผู้ชมเด้ ย้อนหลังไปก่อนที่อุ๋งอิ๋งบ่ทันเข้ามาเนาะท่านผู้ชมเนาะ ลาวก็มาเป็นตัวตั้งตัวตีมื้อนี้ บ่ฮู้ว่าการไลฟ์สดของน้อง กลุ่มของน้องฮักแพงนี่จะเป็นบ่าวตุ้ยบ่เป็นผู้มาควบคุมมาดูแลท่านผู้ชมเนาะ อันนี้เป็นพ่อฮักบ่หวังผลตอบแทน ถึงว่าบางช่วงบางตอนก็จะเจอดรามงดราม่าตอนช่วงซื้อไมค์ ก็หาว่าพ่อฮัก หยังเกาะ พ่อฮักคอนวอย มาเอาเงินทอนต่างๆ นานาใส่ฮ้ายป้ายสี ท่านผู้ชมเอ้ย ก็คืออันว่าแหละเนาะ คนเฮามันมีอิจฉากันได้ แล้วมื้อนี้ก็ท่านผู้ชมเนาะ ข้อยคิดว่ามันมีความเป็นไปได้ในอนาคต สามารถจัดตั้งเฮ็ดไลฟ์สดกลุ่มปิดของฮักแพงแบรนด์ได้ ในเมื่อน่ะแมวล่าก็ยังเฮ็ดกลุ่มปิดได้ ภาษาอีหยัง ถ้าว่ากลุ่มน้องฮักแพงบ่หยุดบ่เซา เฮ็ดพัฒนาตนเองไปเรื่อยๆ เนาะ ถ้ามื้อใดฮักแพงแบรนด์ไลฟ์สดแตก 10,000 คนชมเมื่อใด ข้อยคิดว่าบอสโจลาวบ่นิ่งดูดายแน่นอน ลาวอาจจะมาจัดตั้งมื้อใดที่สาวน้อยลำเพลินโชว์บ่มีงาน จบฤดูกาลมื้อใด อันนี้ก็บ่ ขออภัย ฮักแพงแบรนด์ หรือว่ากลุ่มมดคันไฟแบรนด์นี่นะ มันต้องมาเฮ็ดไลฟ์สดได้ เพื่อหยัง เพื่อจะสร้างกระแสให้กับวงสาวน้อยลำเพลินโชว์ เพื่อจะให้บรรดาอันน่ะลูกทีมลูกวงมีการมีงานตลอด มีการผลัดเปลี่ยนกันมาไลฟ์สด แล้วก็ได้เงิน แล้วก็ได้มาลัย เฮ็ดแบบนี้มันจะเป็นการจุนเจือ ผู้ใดจะได้ผลประโยชน์ ข้อยคิดว่าวงได้เต็มๆ เนาะ แต่ว่าช่วงนี้นี่กลุ่มของน้องฮักแพงต้องเป็นตัวตั้งตัวตี เฮ็ดให้มันประสบผลสำเร็จ บ่ให้แน่ บ่ให้ฮอด 10,000 คนชมก็ได้ ไลฟ์สดครั้งหนึ่งให้มันทะลุ 5,000 คนชมซะก่อน ข้อยคิดว่าปัจจุบันนี้เส้นทางของฮักแพงแบรนด์นี่มันมาด้วยดี มันเป็นเส้นทางที่กำลังโรยด้วยกลีบกุหลาบ แล้วพยายามกันไลฟ์สดเด้อ บ่าจักมื้อหนึ่งสองมื้อแล้วก็ไลฟ์สด มื้อหนึ่งสองมื้อแล้วก็ไลฟ์สด หรือบ่ท่านผู้ชมเนาะ น้องฮักแพง หรือบ่ มื้อใดบ่มีงานให้มื้อนั้นไลฟ์สด ไลฟ์สดทันทีทันใด เพื่อสร้างตัวตนให้พวกเจ้า ให้ชื่อของฮักแพงแบรนด์ หรือว่ากลุ่มมดคันไฟแบรนด์นี่นะ ให้มันติดหูของคนชม แล้วข้อยเชื่อว่าบอสโจลาวต้องสนับสนุนพวกเจ้าแน่นอน แต่สิ่งสำคัญ พวกเจ้าต้องดึงเอาพวกเจ้าออกจากโคลนจากตมซะก่อน พวกเจ้าต้องสร้างตัวตน ให้ตนเองหลุดออกจากตมจากโคลนให้มันได้ ในเมื่อพวกเจ้าแข็งแรงแล้ว บอสโจลาวจะกล้าลงทุน แล้วจึงจะกล้าสนับสนุนลงทุนไป ถ้าบอสโจมาลงทุนนี่มันบ่แม่นกล้องหน่วยเดียวนะ มันจะมีไฟแสงสี ลำโพงเป็น หรือเครื่องเสียงเป็นชุด กล้องสามสี่หน่วยเข้ามาเลย และเมื่อนั้นแหละ หน้าตาของคำว่าฮักแพงแบรนด์ มันจะมีชื่อมีเสียง มันจะลบคำสบประมาทของคนที่อิจฉา ดูหมิ่น ดูแคลนน้องฮักแพง ข้อยเชื่อว่ามันต้องมีวันนั้นแน่นอน ข้อยมีเซนส์ว่าจั่งซั้นเนาะ เอา มื้อนี้ก็เอามาฝากมาต้อน ให้พวก FC ของน้องฮักแพงได้มาฮับมาฮู้ ปัจจุบันนี้ทุบสถิติเป็นที่เรียบร้อย ดังคืนดังวันเนาะ ขอแสดงความยินดีนำ ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี